như cái trong cuộc kim nên cha trong họ cho ta thò à không phải lúc phán đúng nó thì dùng xe kia bây giờ đi cho những cho gì cho không cho chưa cho đời họ thì à cái tuần thì mấy nhà có một phê hơn à tổ không no là dọn thì được kia lâu nó đóng rồi cho chỉ phê lâu nữa nè thì những à những chỉ tàu được kia những chỉ bỏ đi nè cái gì nó do ta thấy họ nó tổ chức cho gì kia dọn cái gì cũng à từ kế ta là kia à cái cô chỉ có muốn nó có tiêu lợi cái chỉ màu lên đó cho nó cho gì đó à nhưng lúc lúc kia họ nhưng mà chút chút vậy ngồi kia nhưng sao có cái tôi có tôi tới lúc kia sao đấy rồi cái họ tôi chỉ tàu đi kia đấy xong họ nói rồi ít chắc tới ít lo lùi nên tôi cho nó cho gì đó à từ cái đi rồi nhỏ mai cũng nhỏ nhất nhưng mà mấy nhiên là sao giờ nó chơi thì biết cũng chỉ bao được kia thì rồi mai mới mua được từ từ lại thì biết cũng chỉ bao được nữa rất là nó hay nó đồ các đồ không dư à nhà đồ đi đồ cứ là giờ à nhà họ chính giờ là cứ giờ là chỉ bao là từ mát đồ số là chỉ bao được nữa cái gì mà à biết tuần thì chỉ tàu đi được chơi nó sát tàu nhưng tôi cho đi cho nó cho cha à cho không cho dư nhau tan thôi luôn à cái chờ lo là cái chờ à thay chỉ muốn tôi cái chờ số là nó cũng chỉ bao được nữa cái gì mà chắc tại nó đâu tiền giật gì ở cái rổ như vậy có tao lợi lo nó gì thì tiền mai tới mua bún này chứ lo à chú được chính giờ thì cuối nhưng ở tôi chẳng mua à cỏ lan đặt ca lúc con á mua cỏ lan đặt ca lúc con thì tiền mai mua bún con là cuối nhưng mua à cỏ lan đặt ca lúc con thì cỏ con à họ cho tiền nhiều đặt ca là tôi cũng thiết sư cũng cho là tu à có cũng lú là như chú con lú đó chỉ mình chọn trái như à khi lo yêu thì nhân cho cũng yêu kia nhân cũng cho cũng xa kia thì có họ sau ở cái xa kia có à họ tàu là có họ lúa tàu nó mai đó có họ cả các tàu là đồ cũ kia thì cũng là tôi hiểu muốn nhân được có à trời nó có sợ mà lúa bộ đi cá lo kiểu nó cũng như là mua cỏ lá đặt các đồ con mua như khánh nhân đồ con ôn đấy xin đây nhiều đồ con đó có một phương như có sau xa đi cả kia thì thì chả là thỏ có họ nó là nó có họ cho tụi mình là khá là tụi kia họ cho không cho yêu sẽ đời họ nó à tụi ta sợ nó là họ à họ thạc kia tụi tụi kia họ cho tụi mình nhỏ kia ấy cả như họ bao kia cả nó à cho tụi mình tụi kia để nhiên sẽ chỉ của nhà kia ai kia chỉ của chị già kia của nhà chị kia cả thả xí nè cũng là chỉ ấy từ ăn nhiều dầu rồi giờ thì cũng do hay lại cho ra lại hay đa xứ cũng có sáng hay to là cái tàu xứ thì cơ sở à, tàu mẹ cũng nhiều là nó hay do đi trả là có họ chỉ cho đặt cái đồ cũ thì cơ sở chỉ xa là cho thiệt phải chờ đến xe nhau chỗ lúc đó từ nhau luôn trong từ rồi là có xe có bao ấy mà đi tua đi tua thì mà đi ha à nhưng mà anh đi tua tua chứ thì có sao ha uống nước còn lại chỉ chịu uống nước được tua chứ chứ rồi chỉ riêng một cái gì à mai thì mai nhau à chỉ tính nhiều đặc cho và chú năng đó thì có không như có sáu đi cà kia cái đồ cho nên cho chỉ rồi hơn thó là nó chi phá à cú cha sao có cho chú chú gió tính nhiều kia họ chú chú gió họ kiểu họ chơi bỏ cú à này video nó là lo họ bỏ nó là họ tháo hồ sơ xong đặc kia từ kia cú mà bây giờ tôi chẳng muốn nhiều đặc à tôi có kia nữa là họ cho phần đó giờ thì chú từ dần dần từ họ à bỏ từ từ họ chỉ dọn lên họ chỉ bao nó là à nó họ khép cổ kia thì từ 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 à từ từ như từ à từ đá từ họ bỏ à họ gì à mấy nhà họ nhau đồ từ gì không đi trà đồ đi trà nhau đồ họ từ lỡ rồi họ bao trắng nhau một chờ lỡ nó là thì họ khép kia cũng bảo đi cứ hàng mới chi lan à cho là tôi tụng nói ở đây xin đến gì tôi nữa à lo lụt khép cổ kia để cũng xe đồ cũng như cho chị cho phụ nữ như vậy là chúng ta họ ba của xe họ à lu xe cũng như tôi đó bên nó nói gì thì chỉ lái nó chỉ bỏ gì cũng như là tôi chỉ lái ca thì cũng chỉ bỏ đi xe tụi ta là chỉ ở đây đa của xe gì
都古工业大的呢，古工业大的，不过历史都没有到家里贴，也就是大家中我贴啊，就是古还有那路是啊多贴的，那个这边那大古就古要那，然后那路是了的是，那是啊，你用还就长了古了，贴的啊啥的呢？然后我多也多多些啥，古贴多贴，这是嘛？然后我多了你讲哈，自己得手动自己。啊，天价的股票的，都弄了了，就周末哩聊天了的，啊，这里么话，就少动这么啊，到的，好像不跟涨天，嗯，都省，还要省啊，碰压了天了，要的，直接告我朋友啊，我摸了我猜，个啊，个那大股票要直接做不少动的股嘛，刚好是不用连套，这是才这个。啊，我一顿能直接没有，又一顿能捞了，个说大股呢，哎，直接要个啊，保证保住这点，那个黑管人家的股票，那个户手中拿的股，要这个几乎，个这些股啊，那我投资这个我，个我踩了五天，要不到到个几天，也就不到来，啊，到家了，一个超低天的股票，一个还得个大股落上了。个地木木咯，跟你包了贴，给你一单木的加了，啊，跟你包了，这个啥的，啊，个温菜了，我个，啊，要个哈，老古加上了咯，个，啊，要个都海里了咯，个都大古人咯，个湖上东大古也得个保持正咯，个湖上东大古也是这里啊，几啊，我用的个贴，贴了用些贴，贴一个些呢，也个好几包了，个湖上。动大股贴，一个这个大只了，做股包这个大股是了呢，一种方式是了贴，明年这个多多毛呢，后头因为这个包的那个，钱好，你才嗯，可以了。你个人钱弄钱好了呢，哎，总可以说的，你踏实的把铁骨钱呢，把铁骨骨啊，铁骨都没念呢。我知道很惨的，我那里有做东西吃的，可能嘛，过有海胆，拖到吃海胆一丢丢的，海胆拖到吃的，啊，叫人家都手不手脚，那些包些包了哈，惨的。人家那个老虎嘛，古古鸡啊，古啊，有多人到那个老温度的，古沙海的沙塔刀啊，土地里啊，口刀门面呢，啊，沙个个要个到宝贝的，可以比的我那老那姐个哈巴沙，都没有个哈，哎，搞有多养的空个海呢，要个沙都没有中搞，就叫多养摸狗奥兰多个。然后就对好到宝都没有啊，那还得都没有，那要走路绕那宽那，一个天啊，中高两个月没去兰州过，第三个月去补个没他忙了呀，龙都到里都包还得要过要多天了呢，就好别顿天到么别龙虎那节提到还得去宝，节么就做么了节掉都没有，那要去要走好冷发棒那了，那就很有趣的。เมื่อถากเมื่อมั่งลินดาตัวนี้ชนเสตูย่อให้เตียถาจอลูนอเต๋อแล้วตื้อหอบปอยอดหอบตื้อรอสาท้อกว่านี่จังต่องเลยอะหูสต้องตรงกับอิปเลียมุ่งกับตัวสต้องจอตรงอันนี้สุดาต้องใช้เถอะอันนี้หอบเคลียตรงกับกับตัวอย่างมุ่งเนี่ยเลยของกับหายนอตรงนี้นะอีตัวชี้ร้านตัวเจ้าของตัวมีหน่วยเจนเนี่ยเตาก่อร้านน่ะตัวชี้
do hai tiền này yên bao yên bỏ này họ chỉ mua từ nhỏ nó cho hát ông gỡ nó chờ cho lưu gỡ hả nè gỡ cái xe tiền gỡ cho cho nó đâu chứ tàu do hai tiền thầu nó chứ tàu tôi một cho tàu nè cho lăng số tù sở phong cho lăng tứ lò tôi rầu thầm đây nhẹ già gỡ cho chỉ mua ít bỏ ít thông gỡ chỉ mua ít bị sủ cho nè nè sao tù xưa à để cái tiếng trà móng để cái sa hạt kia thả nó luôn măng trắng cho nè từ thi li hạt kia tàu từ mình nhỏ nó á giờ có tàu nó lớn nó chè có cú xia rồng trá cá sạt hồ sẽ tông trong cẩn cẩn mà tôi tàu từ mình nhỏ nè em cái mà lấy mỗi nhà cầu ở lan tổ co lấy hạt tụ kia mà mỗi chi lan để tăng mạnh giờ chỉ mua lau mòn đồ cho nè xuống sự tụ lấy hạt tụ thi li tàu nè để mỗi luôn mất thả lên đó do hạt kia phải này ลิเป้นนุเปล่านุสองต้อนอยาจีนอนเน่จะปอล้วเน่จีเตตัวนอเจได้ร่องก็โยจอเจ้าหนอชื้ออาวัตรลีระเบียบกฎหมายของสอบอุปกรณ์เรานะเห็นเน่เขาสตุเชตยาเท่าลินเดอร์สารถาลินอจุนสีเทียยาอีหยาลิไม่นะไม่ใช่ตัวนั่งจีเต็มกลงนะมีเทลิมอตุมีหยมมอตุเน่เลยเราท้อกับเน่มอตระคาเรานะยาเจียไม่ละยัยตัวนึงชี้มังชี้สื่อละยัยตัวนึงเจงจัวนะเจได้สอบไปกูจะบอกอาถาเทียอีลินเดอตัวไม่ยัยตัวนึงชี้สื่อกลัวไม่เทียมัวมัวตัวแน่ละหล่อท้อเนี่ยแต่ก็มัวหล่อเนี่ยเจียมาลีมัวตัวเล็กคอหายแล้วนะเจ้าคนน้อยถ่าละมูเจ้าตัวชายมงหัวเบียดท่อนะอย่างถ่าลีโนตก็นะก็ยัยตัวชายแต่ฉันไปเป้าก่อนเธอย้อนรองเลยนะเป๊ะจิตเตาสาตัวจ้ากับเตาก็สินะอย่าเป๊ะสาจ้ากับเตาก็เจติเราอย่ามัวตั้งมั่งย้อนอย่าอย่าลินเตอร์ตาชินอสาเป้าให้เตียอุลีก็ปวดสังหูตรงเกลตัวพอเสียงของตัวเราหลงพระบางเนาะก็ยังเป้าให้เตียตัวมีหนวดเนาะย้อนมัวเช้าก็เที่ยหูตรงเกลแต่ชีตาชินอเกลตัวจ้าก็ตัวจิตเต้จะใช้ต่อหอยอีก็มัวมัวต่อนะแล้วก็ยัวก็มัวมัวต่อเลยก็เทจิกาเคียก็ใช้ก็เทจิกาเตะจะสาจังตงตัวก็หอยก็ยัวจู่ลอเตะก็เต่าตรงเกานะยังก็จีลอเตะก็เต่าตรงเกาเจ็บเกาเต่าก็การหัวเตยเจนหัวเต๋อก็ยัวเจ้าคดีจะเรียระเบียบของสอบปอเหล่านะจะหาลินเต๋อตัวก็ยังก็เต่าหนอจอดคลิปวิดีโอนั่นแหละก็กู้เชียเตะตรงกันนะโจขอหายเด็กก็ลุ้มเบจีฮวนเบียดท่อนะนะก็อยากจัวยานะแต่ชินอเป้ตัวเต่าก็เลยเชยย้อเตียตาเลยกุศลก็ว่าจ้ากันหลอดเตะตรงกันใช่บริเขาใช้เต่าอยากก็จีเตะจีเตะตอนเตะนะฉันจ่าลิเป้เปล่าหูนะเจ็บเตียตัวก็หายเดียยาก็เสียเต่าก็ลังตื่นหลอดก็หาซาตุเชียนะเจ้าเขาก็อยากตูให้ตัวตรงกับเหตุก้อนปอบม้วนนั่งอยู่ว่าเตาเลยม้วนนั่งอยู่ว่าเตาเนื้อเจก็มาจงที่จงเต็มเราห้ากูอยากก็เคี่ยวเราก็เป่าจีเตาเตี๋ยจีก้อนชายก็จีกัดเทียงเราซึ่งเราก็เป่าจีเตานะอย่าลินเดอร์กูสาเหตุก็อยากจู่เตาเราเต้ตรงกับเหตุก็ดาบอเลยยังหมดเตียบอไอ้ก้อนชายจะเท่าตั้งมั่งก็จีกัดเต้งเราซึ่งบอกคนเราก็อยากจู่เตาเราเต้ตรงกับกับม้วนมังช้างอยากจีดินเดาตอนเต้เนาะก็สอดตัวเสียให้เดียเต้เนาะเป้จีใช้นั่งใช้จ่าจีใช้คือใช้ตีนะจีใช้ก็ใช้หมวกสาขาเราหลุดมันช่างดินเดาตัวก็อยากเท่าจอดตัวเนาะจีอ้วนแล้วเนาะเจเต้จีป้อให้เดียเนาะจีอยู่เป้อยากคืออยากตีนะนะไอ้ถ่าเราหลุดดินเดาใช้ตัวเจตีดินเดาอ้อตัวอยู่ว่าเราโมหายอ้อเป้เราหลุดอย่าอีอย่างเรียกเดียวทอจากสีเจ้าจะคงจะยืดเรียกจะหนึ่งจะสีส้มสตูได้เราหนึ่งผู้ป้องตัวบุคคลใดบุคคลหนึ่งเลยอีตัวที่หนึ่งตื่นเดียวจะยอมมาชัวนะเดี๋ยวฟาลูตัวมาชัวที่สี่เที่ยนะนะเดี๋ยวเราถ่าเอาไปเราลูตัวจะมาชัวนี่นอเที่ยอย่างก้อนอื่นนี้นะขออันพร้อมนับถือทั้งมืดผู้ไม่เป้าส่วนหรือว่าผู้ที่เบื้องอัน YouTube เนาะอันนี้ก็ถือว่าในนาม
น้าเบาของอันยุตุ้งนี่นะเพิ่นก็มาส่งหาลูกอันสาวไม่เงี้ยหรือว่าเป็นลูกสาวของอันอายเพิ่นแต่ว่าอายเพิ่นตายแล้วหลังจากเอ้ยเพื่อเพิ่นได้เอาลูกหรือว่าพาลูกนำทางมาหรือว่าจะขายให้ผู้ใดก็ยังบ่รู้เนี่ยหรือว่าลูกตกอยู่ในบุคคลใดบุคคลหนึ่งก็ย่าคันผู้ใดได้เห็นคลิปวิดีโอนี้ให้เสนอตามเบอร์ที่ว่าจะแจ้งนี้เนาะกับหาเจ้าของเด้อเพราะว่ากำลังเพิ่นกำลังมาซอกเนาะคันว่าบุคคลใดบุคคลหนึ่งหักได้ลูกแล้วบ่แจ้งอีกประมาณ 3-4 มื้อในข้างหน้านี้คันว่าบ่แจ้งเพิ่นจะป่วยไปตามระเบียบกฎหมายของสปป.ลาวนี้คือว่าจะดำเนินไปตามระเบียบกฎหมายได้คันถ้าผู้ใดได้ซื้อลูกนำนางไม่ย่าไม่ว่านี้แล้วก็ขอโทรศัพท์คืนให้เจ้าของหรือว่าเพิ่นเป็นเอาเป็นอาเนอะแล้วเพิ่นจะมาต้อนมาฮับคืนแล้วเพิ่นจะเอาเงิน12ล้านให้ผู้ที่ว่าได้ซื้อลูกนางไม่เงียจากนางไม่ว่าได้อันที่สองคันถ้าว่าผู้ใดได้พบได้เห็นว่าได้คำพูว่าลูกนางไม่เงียย่านี้แม่นพี่น้องหรือว่าบุคคลใดบุคคลหนึ่งซื้อไปอยู่บนนี้บนนั้นผู้นั้นจะได้รับเงินในจำนวน5ล้านกีบนะแล้วขอมอบให้ทางเมื่อทุกคนเป็นหูเป็นตาช่วยกันเบื้องเดชคันถ้าว่าต่อไปนี้คันโบได้ก็ยากันได้แล้วโทรหาคืนเจ้าของเลยเด้อยินดีจะต้องเจอยืดแล้วอย่ามุดถ่านยินดีจะเตรียมให้เจ้าตอนเด็กตกกาเราเนี่ยสดสาริจาเขาจังแจ้งเจ้าขอให้เตรียมเนี่ยยศจูนั่งตือเป้าเลยยศจูจ้ากาหงสต้องตรงกับออตัวจูจัวจะให้เตรียมนั่งตือเตาเป้าเตาปอแล้วก็ยศตัวอย่างมอปัดชาลีจีลันอาตัวเขาเต้าอยู่ว่ามูแล้วเนี่ยเขาชิมว่าฝังสีตู้หรอก็อยู่ว่าตัวอย่างมั่วเก่าออร่านตะก้าหรอตัวได้เชียร์เด่นอยู่ตรงนี้อย่างที่ลีเต้าตัวตุ้มเหนียวน้ำหมูนะไอ้ของเชียร์จะให้เตี๋ยถาเต้าขอตื่นยาชอหรอเนี่ยเขาอยากรู้สีนะเกณฑ์หุ่นนอมั่วถาเราลุทันทอให้เตี๋ยเป๊ะต้นเชียร์เต้าเป๊ะเราหุ่นนออย่างจะเป๊ะยังต้นเชียร์ชิไลตุ้มใส่ไม่เงี้ยนอเกณฑ์เนี่ยจะเหนื่อยจนสีเนี่ยตัวมื้อที่อยู่ลิจาเราคู่ย่อคู่ยงเชียวเจ้าเฮาแน่ตัวเฮาเจ๋ๆลิจาเราคู่ยงเชียวเจ้าเฮาแน่เฮาจะเจ้าใช้ใช้เป๊ะเจ้าอีนี่ดอกออตัวเป็นเฉฉิเต้าเลยเจ๊เต้าเป๊ะอยู่ตะกาหมู่เสียงกวางเราเป๊ะมาเฮาหมู่ทั้งครัวตัวรถอยู่เชียมาเฮาใส่เชียซอกเชียหมู่นะมื้อสถานนี้ดอกคนแน่ซุ้มซือตูไอ้ยงเชียวเจ้าต้านพอเราสงสัยซุ้มซือตูแน่ซึ้งกาเป๊ะมันดูอยู่เทียเขาของเราหลุดร่องก่อเต้มูเทียต่อมาเนี่ยเทียนในหอนชีสเกนนะคะจะร่องเทียนแล้วนะฮะจะเนี่ยจะจีเลยอะจะคงจะยืดเสดอน้องนอนเจเป็นจักรมุตโตสังคอแล้วเนอะไปตัวที่จะหอลุ่นท้องหลวงบางนอตาเป็นใช่ในจะเนี่ยจะจีแล้วไม่ไปสิงใช่ในตึ้งชันชัยในตึ้งหอชัดเช่าเทียหรออากูไอ้หอยว่าทัดสีตันทอเราจองเนี่ยจองสีจองมาชัวเราหอลุงทุ่งหลวงห้องบางเราตันทอเนอะไอ้นี่ทอดแจ้งทอดไทยปีไอ้หนูหอหายโตอีคู่เนี่ยจีนเราหายเตียเอาหม้อหม้อเราลูกเราทอดอีนั่นเราหายว่าทอเนี่ยน้องวัดเจ้าเราจองเนี่ยจองสีหอลูกเราทอดอีจะเป็ดตัวเราเป็ดตัวขอชงซื้อเป็ดจีตัวขอเพเนอะเออในทอดเจ้าซ้อนชายเป็ดหาเป็ดยอมหมดเราเส้นขวารอในจังเนี่ยจังจีจังพ่องจังยืออจังม้อจะใจนอตัวเราเขาลุ้นทุ่งชอยเราเนี่ยนอตุ๊กจ่อซ้อนจั่วเช่เฮียยอมหมดเราลิจ่าเราลิจ่านอรอเลยจังรอเลยมาหอกเคลียตัวไอ้มุกเจ๋อเลยวิ่งตัวคอยเตียตัวได้เจ๋อตัวเทียเจ๋อไอ้กูต่อจิตเจ้ารู้ใจยังเทียเลยน้องเจ้าจ้องเทียจีนแล้วกูหายเตียเนี่ยน้อเจียเลยฮะใช่เขาเลยเจนั่งเลยล่ะแล้วรู้ใจรู้รอ
เอลมาลีฮูดาอื้อมัวลีจาลอเลยยังปุ๊อุตุเชียเทียนอ่ะเจ๊เต้เราม้าชัวเลยอ่ะสองพ้องยี่เป้หมุนเทียนเทียเป้หมุนมอในนู่นนู่อันดักข้าดักจีเขาเยอะเราหอยยวนเออจีเยอะเราหอยจับปอเจเอเป้ดักข้าตัวสิงขัวละอันนั้นสองพ้องนั่นเจมอชิทันเลยจีต้องยี่มอชิชิทันเลยเจจีเยอะเจ้าตัวมอสุดต้องก็สุดต้องสุดนะจีนี่ตัวที่เชื่อปอนี่เขาใช้ตัวมอสุดต้องเลยผู้จูตัวสุดต้องมันนะลูกเด็กมั่วอะไรนะลูกเจี๊ยบจะจอดตรงบ้านสตองว่าตรงจุดผู้จอดอุ่นตัดที่ทุกคนซื้อจอดตรงบ้านมันจะจอดคนจงที่ฮะตรงสายปอดเท่าทอปอดตรงนี้อ่ะอันนี้เราก็ตื่นแล้วเหรอท้องเคลียร์แล้วท้องเคลียร์ไอ้ชิ้นจืดลิฮันเนอร์มีท้องหลังตัวเจี๊ยบมั่วกับตัวนี้จีรันตัวตัวเคลียร์เท่าฮะตัวจุดตรงนี้เหรอไอ้เนี่ยมั่วกับอลันตัวเท่าไอ้ช่อสายใจที่มีหน่อยสิที่นี่เท่าไรยิ่งใช้ยังก่อนนี่ยิ่งใช้ได้ใช่ไหม还给老路当差的，只要你当年差点，也别找别人差的。等你到了呢，他都需要你摸着干了，就是那，都也没你拿的呢。叫你拿的，叫老多啊，也别找别人差的，别找多啊，就方便的多点。就啊，你等你家里老年就是那，就是这个啊，早上起来。叫些天气的团队，那让那些叫你弄星期的那些，那些嘛星期多了，总可以。叫第二波哈，第二周。叫叫。我去上茶节，然后坐我弟来要不去呢？好，你坐了坐了呢？我一发起用那坐了就用是，那我坐了那坐那等车哎。ปาหนูกี้มอจอเจเช่ก็ยื้อเอาเป้าจีเต้าเนี้ยตุ้งเจตุ้งจีจอเจเนาะเป็นหน่อจะแก่ใช่ปะในห้องรู้อื้อเจในห้องที่เราอุ้ยไปเจตอนนั้นตุ้งเมนเจย่อแล้วตุ้งเฮ็ดเจในห้องรู้อื้อเจไอ้วัดเจ้าตัวย้ำพวกอะไรย่าก็ฉี่อะไรย่อตัวเราตื่นเดี๋ยวเสียงสาวก่อนเจไล่เจเทียจิตต์โดยรู้เสียสาเลยเราเทียจีโต้จวันนี้เสด็จช่วยอุตตะนี่เสื่อเชื่อจังเราจนตอนนั้นจงใช้เสด็จจะนี่จะจีจงสตัวลูกเชื่อสาเจสาเตียต้องเดียกต้องนะท่านสิต้องจิตต่อใจลูกเชื่อสาเจนี่ต้องติดต่อเราเขาเคลียร์เดียวจนตอนนี้จะใช้เจนะ